ขอยอหัตถา ขอยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มธุปุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้พึ่งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพ มายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน ธรรมะสวัสดีและเจริญพรมายังป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอา ศรัทธาญาติโยมสาธุชน และเอกละอ่อนเยาวชนนักเรียนนักศึกษา ตลอดถึงผู้สนใจในทางธรรม ในโอกาสลำดับต่อจากนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะ ของทางสถานีวิทยุกระจายเสียงแม่ขะจันโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ช่วงนี้ก็จะได้นำศรัทธาญาติโยมท่านตังหลายเข้าสู่ช่วงของรายการธรรมะของทางสถานีวิทยุ ในจื้อของช่วงรายการว่ารายการธรรมะบันเทิงใจ๋ ทุกๆ วันจันทร์และวันอังคาร เวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ก็จะได้มาพบปะ มาฮับฟังพระธรรมเตสนา ทั้งก๋านบรรยายธรรมะในช่วงวันจันทร์ของรายการธรรมะบันเทิงใจ๋ และก๋านแสดงพระธรรมเตสนาปื๊นเมือง ในช่วงของวันอังคารของรายการธรรมะบันเทิงใจ๋ ในวันนี้ก็จะโดยต๋นตั๋วอาตมาภาพพระครูปลัดณัฐพงษ์ ฐิตวุฒิสิริ เจ้าวัดวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันนี้ก็มาจัดรายการร่วมกับสามเณรสิริราชหลวงโปธา สามเณรวัดดอนจันทน์ จะได้เป๋นองค์ในก๋านแสดงพระธรรมเตสนาปื๊นเมืองเรื่อง สุวัตตกุมารเขียวสองมอนผูกถ้วนสอง นะ ก็มีตวยกั๋นอยู่ 10 ผูกนะ จบ ต๋อนนี้ลำดับลำดาธรรมมาเถิงผูกตี้สองนะ ศรัทธาญาติโยม ก็ศรัทธาเฮาก็ได้ติดต๋ามฮับฟังทั้งก๋านบรรยายธรรมะในรายการธรรมะบันเทิงใจ๋ แล้วก็ในวันอังคารก็ได้เปลี่ยนอรรถรสในก๋านฟังธรรมฟังเตสน์ ก็เป๋นพระธรรมเตสนาแบบปื๊นเมืองบ้านเฮานะ ก๋านเดินธรรม ธรรมเตสนา เรื่องสุวัตตกุมารเขียวสองมอนนะ วันนี้จะมาผูกตี้สอง วันพรุ่งนี้ก็ถือว่าเป๋นวันสำคัญนะ วันสำคัญแหมวันนึ่งของไทยเฮา เป๋นวันชาติ เกี่ยวกับวันสำคัญตางชาติ ชาติไทยเฮาก็คือ เปิ้นว่าวันตี้ 10 ธันวาของทุกปี๋ เป๋นวันรัฐธรรมนูญ แล้วก็มีรัฐธรรมนูญเป๋นกฎหมายสูงสุดของประเทศ ซึ่งใจ๊ในก๋านบังคับใจ๊ ก็หื้อตระหนักในระเบียบวินัย ในก๋านวางเป้าหมายพัฒนาประเทศร่วมกั๋น กำว่าวินัย อาตมาภาพก็ได้อธิบายไปแล้วว่า วินัยบ่ได้หมายเถิงก๋านบังคับข่มขู่ ขู่เข็ญ หรือว่าจะต้องเป๋นนั่นเป๋นนี่ แต่เพราะหยังว่าลูกต่างป้อหลายแม่มาอยู่ตวยกั๋นก็ต้องมีกฎกติกา หื้อมีแนวทางปฏิบัติเป๋นอันเดียวกั๋น เป๋นแบบพื้นฐานเดียวกั๋น เพื่อลดช่องว่างระหว่างคนมีคนจ๋น ต๋ำแหน่งยศถาบรรดาศักดิ์ต่างๆ ก็ล้วนอยู่ภายใต้กฎหมายรัฐธรรมนูญ ก็ฮับสายแม่ไลก่อนเน่อ เจริญปอน แม่ไลมาหรือยัง เอ้ย มันนี่มันสายนี่มันดีนะ อ๋อ เดี๋ยวจะแจ้งเน่อแม่ เดี๋ยวอาตมาภาพจะแจ้งเน่อ ก็เนี่ย แล้วมันบ่ออกนะ บ่ออก แต่แม่แต่ของเวียงป่าเป้าเฮาเนาะ แต่ของเจียงใหม่นี่เปิ้นออกปกติเนาะ เออ เดี๋ยว เจียงใหม่นี่เปิ้นออก เดี๋ยวแจ้งสถานีก่อนเน่อแม่เน่อ เดี๋ยวแม่วางก่อนเนาะ เจ้า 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 เจริญปอน เดี๋ยวเน่อ ศรัทธาญาติโยม ต๋อนนี้ก็ติดขัดตางสถานีวัดดอนจันทน์ ขอฮับสัญญาณเนาะ เดี๋ยวอาตมาภาพก็จะได้แจ้งตางสถานีกำเน่อ ต๋อนนี้สัญญาณบ่มาเตื้อ ศรัทธา ตางเวียงป่าเป้าเฮา ต๋อนนี้ยังบ่ได้ลิงก์เตื้อเนาะ ยังบ่ได้ลิงก์สัญญาณ ศรัทธาแจ้งมาละ ยังบ่ได้ลิงก์สัญญาณ วันนี้ก่อนตี้เฮาจะเตสน์ธรรม ก่อนจะเตสน์น้ำเตสน์ธรรม ก็เกินอู้จ๋ากับศรัทธาญาติโยมเฮาก่อนเนาะ ในรายก๋าน ก็เนื่องด้วยวันพรุ่งนี้ก็เป๋นวันสำคัญนะ ตี้ประเทศไทยเฮาได้รวมเนื้อตี้ดินแดนต่างๆ เป๋นแน่นแฟ้น เป๋นเอกราช เนี่ย เฮาปกครองแบบระบอบประชาธิปไตย โดยมีพระมหากษัตริย์ทรงเป๋นประมุข ก็ใจ๊กฎหมายรัฐธรรมนูญเป๋นกฎหมายสูงสุดในก๋านปกครอง ธรรมนูญคืออะหยังนะ ธรรมนูญก็คือกฎหมายสูงสุดตี้ใจ๊ปกครองรัฐ หรือประเทศนั้นๆ ก็มีลักษณะเป๋นลายลักษณ์อักษรชัดเจนในก๋านปกครอง แบ่งอำนาจหน้าตี้กั๋นไป ก็อย่างว่าเนาะ ศรัทธา อย่างกับเรื่องของวินัยหมู่เฮานี่กะ เปิ้นก็ต้องตราออกมาก็เพื่อกำหนดเป้าหมายร่วมกั๋นในก๋านพัฒนาประเทศชาติของเฮา เป้าหมายร่วมกั๋น ตลอดเถิงเรื่องสิทธิเสรีภาพต่างๆ ก็มีผลต่อก๋านใช้ชีวิต ดำเนินชีวิตประจ๋ำวัน ก็ซึ่งวันรัฐธรรมนูญนั้น วันตี้ 10 ธันวาคม พ.ศ. 2475 มาละ ได้มีฉบับแรก ในสมัยสมเด็จพระปกเกล้าเจ้าอยู่หัว ต๋อนนั้นเปิ้นฮ้องว่าทรงพระราชทานรัฐธรรมนูญราชอาณาจักรสยาม ในก๋านใช้รัฐธรรมนูญ ก็คือเฮาเป๋นประเทศอะเนาะ เป๋นประเทศ ก็มีลักษณะเป๋นลายลักษณ์อักษรชัดเจนในก๋านร่างออกมา แต่ฮู้สึกว่าประเทศเฮานี่ใจ๊รัฐธรรมนูญเปลืองเนาะ บ่ฮู้กี่ฉบับละบ่าเดี่ยวนี้นะ นับบ่ค่อย แก้ๆ เปลี่ยนๆ แก้ๆ เปลี่ยนๆ เปลี่ยนแปลงอยู่ฮะ ก็คงจะเปลี่ยนไปต๋ามยุคสมัยตี้มันเปลี่ยนไป แต่ว่าเอามาสังเกต เหมือนวินัยของชาวพุทธ วินัยพระสงฆ์ ก็บ่ได้มีก๋านเปลี่ยนแปลงแต่อย่างใด ผ่านยุคสมัยต่างๆ มา ผ่านก๋านเปลี่ยนแปลงตางสังคม ของเถรวาทเฮานี่บ่ค่อยมีก๋านเปลี่ยนแปลง บางนิกายเปิ้นก็เปลี่ยนแปลงปรับปรุงไปต๋ามบริบทของสังคม อย่างจะเอาเถรวาทเฮาไปเปรียบมหายานมันก็บ่ได้ เพราะของเปิ้นนั้นเปิ้นแปลก เปิ้นได้แบ่งนิกายออกไป เพื่อตี้จะหื้อเข้ากับสังคมบริบทของเปิ้นเป๋นอย่างอั้น เช่น เฮาจะหันว่าตุ๊เจ้าจีนกา ทิเบตกา นะ มันก็อาจจะแตกต่างกั๋น ก็อยู่ตี้ความฮู้ความเข้าใจ๋ แต่ถ้ามาศึกษาพุทธดั้งเดิมนี่ก็ต้องมาตี้เฮา ก็คือพุทธเถรวาทเฮา หรือหินยาน หินยาน เถรวาทเฮาก็แบ่งเป๋นธรรมยุตกับมหานิกายแหมกำนึ่งนะ มันก็ต่างกั๋นออกไป ในบริบทของสังคมตี้มันเกิดขึ้นเปลี่ยนแปลงไปนะ มันสอดคล้อง รัฐธรรมนูญก็เหมือนกั๋นนะ ศรัทธา เนี่ย ก็ทำหื้อมันสอดคล้อง มีกฎหมาย บ่ใจ้ก้ากฎหมาย กฎหมายก๋านดำเนินชีวิต แพ่งอาญาอย่างเดียว เดี๋ยวมีแผวกฎหมายตางโซเชียลนะ กฎหมายอย่างเปิ้นฮ้อง เกี่ยวกับคอมกะ คอมพิวเตอร์อย่างหมู่นั้นน่ะ เพราะมันปรับเปลี่ยนต๋ามความเจริญของสังคมในยุคนั้นๆ นี่อาจจะมีก๋านเพิ่มเติมเสริมแต่ง แต่บางครั้งบางทีก็มาพิจารณาของเฮาต้านตังหลายเนี่ย อย่างกับวินัย วินัยชาวพุทธเฮา ในหนังสือตี้น่าสนใจ๋ ฉบับนึ่ง เล่มนึ่ง โดยเฉพาะเรื่องของธรรมนูญชีวิตของสมเด็จพระพุทธโฆษาจารย์ หรือว่า ปอ ประยุทธ์ ประยุตโต ต้าน เปิ้นก็ได้กล่าวเอาไว้ในหนังสือเล่มนี้ ก็เป๋นตี้น่าศึกษา เป๋นตี้น่าศึกษา แล้วก็น่าสนใจ๋อย่างยิ่ง น่าสนใจ๋อย่างยิ่ง โดยเฉพาะในหนังสือรัฐธรรมนูญชีวิตเนี่ย เปิ้นได้กล่าวเอาไว้ ได้รจนา ได้เขียนเอาไว้ อธิบายในเรื่องของพระพุทธศาสนาเฮา ตี้บ่ได้สอนหื้อเข่งล้ำไปหรือญาณล้ำไป พระพุทธศาสนา บางคนอาจเข้าใจ๋ว่าสอนหื้อสุดโต่ง จริงๆ แล้วพระพุทธศาสนามีคำสอนเป๋นสายกลาง หรือมัชฌิมาปฏิปทา หรือว่าสอนในก๋านทำความดีในเรื่องนี้ก็เช่นเดียวกับเรื่องอื่นๆ ดำเนินทางสายกลางระหว่างก๋านเพิกเฉยบ่ใส่ใจ๋เสียเลย ต่อเรื่องตี้ต้องปฏิบัติในชีวิตประจ๋ำวัน กับก๋านตี้ได้บัญญัติเป๋นข้อบังคับตี้เข่งตึงต๋ายตั๋ว พุทธศาสนาสอนในแนวประพฤติปฏิบัติต๋ามหลักสัจธรรมตี้เป๋นอกาลิโก ก็ว่าด้วยประโยชน์สุขตี้เปิงได้ อันเกิดจากก๋านอยู่ฮ่วมกั๋นสัมพันธ์กั๋นโดยใจ๊ปัญญา ก็อยู่ด้วยกั๋นโดยเมตตากรุณา และพร้อมกั๋นนั้นก็มุ่งหื้อบรรลุเถิงอิสรภาพตางจิตปัญญา ก็คือพระนิพพาน เหมือนชาวพุทธเฮาตี้มีเป้าหมายสูงสุด เถิงขั้นตี้ทำหื้ออยู่ในโลกนี้ บางทีก็เปื้อหื้อเฮาได้สละ ได้ตระหนักในก๋านตี้จะพัฒนาเจริญตางใจ๋ตวย เจริญตางปัญญาตวย เถิงแม้ว่าวัตถุต่างๆ มันจะเจริญขึ้น เจริญขึ้น เฮาก็บ่ลืมตี้จะพัฒนาตางจิตใจ๋ และก็สติปัญญา บ่หื้อติดอยู่ในโลกนั้นเอง หรือว่าอยู่เหนือโลก หรือว่าอยู่เหนือโลก อันนี้ก็ต้านพระสมเด็จพระพุทธโฆษาจารย์ หรือ ปอ ประยุทธ์ ประยุตโต เป๋นปราชญ์ เป๋นปราชญ์ของไทย เป๋นปราชญ์ของคนทั้งโลกตวย ได้รับยกย่อง เป๋นบุคคลสำคัญ เปิ้นก็ได้แต่งหนังสือเรื่องธรรมนูญชีวิต เรื่องของก๋านดำเนินชีวิตต่างๆ ก็เอาไปสนับสนุนในก๋านใช้ชีวิตในสังคม หื้อมันเกิดความปกติสุข เกิดความสันติสุขขึ้นในสังคมไทยเฮา และก็เป๋นแบบอย่างหื้อคนทั้งโลก ในปัจจุบันเฮาก็จะหันว่าภัยต่างๆ มันเกิดขึ้นหลายอย่าง ภัยทั้งภายใน อันเกิดจากความแตกแยกสามัคคีกั๋นเอง ความคิดความเห็นกั๋นเอง หรือภัยตางตี้มีผลต่อศาสนา ภัยตี้เกี่ยวกับความมั่นคงตางจิตใจ๋ในก๋านนับถือศาสนานั้นๆ หรือแม้แต่กระทั่งภัยจากความมั่นคงของอธิปไตย อย่างตี้หันในโทรทัศน์ ณ ปัจจุบันนี่ ศรัทธา เลื่อนติ๊กต็อกไปตางใด เลื่อนเฟซบุ๊กไปตางใด ก็มีก้าข่าวตี้ทหารไทยเนี่ยออกมาปกป้องดินแดนประชาธิปไตยเฮา จากก๋านรุกล้ำดินแดนอธิปไตย เฮาบ่ใจ้มีก้าเขตแนวดินแดนอย่างเดียว เฮาตึงมีตึงน่านฟ้าน่านน้ำในก๋านแบ่งชัดเจน บ่หื้อใผมารุกราน แต่กระนั้น เฮาก็บ่ได้เพิกเฉยนี่ คนไทยเฮาอะ อันตี้ว่ามันขาดความสามัคคีกั๋นในประเทศเอาไว้ก่อนอี้นะ เหมือนบางคนเปิ้นได้แสดงความเห็นไว้ ผิดกั๋นในประเทศอะหยังเอาไว้หั้นก่อน จ้วยกั๋นลุกขึ้นมาปกป้องก่อน ยามตี้ภัยตังนอกเข้ามา เฮาก็ต้องเป๋นชาวไทยตี้สามัคคีกั๋น จ้วยเหลือ บ่ต้องเป๋นหูเป๋นต๋า จ้วยกั๋นสนับสนุน จะปกป้องอธิปไตยดินแดนแว่นแคว้น ก็พุทธศาสนาเฮาก็บ่ได้สอนหื้อหย่อนลงไปนี่ หื้อสอนเถิงกระทั่งเถิงเยียะอย่างใด หื้อเกิดความสมัครสมานสามัคคี หื้อดินแดนเหล่านั้นมั่นคง ยังได้ยกเอาเรื่องของหลักสาธารณียธรรม หรือว่าเรื่องของกลามสูตรก็ดี กลามสูตรก็ดี ตี้กษัตริย์ลิจฉวีปฏิบัติต๋าม ภัยตังนอกบ่สามารถจะโจมตี๋บ้านเมืองได้ ถึงแม้จะเป๋นเมืองเล็กๆ เนาะ ก็มีความมั่นคง เพราะเปิ้นมีความสามัคคี หมั่นประชุมกั๋นเนืองนิตย์ เปิ้นเจื้อกำคนใหญ่ กำสั่งสอนครูบาอาจ๋ารย์ บ่บัญญัติสิ่งตี้บ่มีประโยชน์ หรือว่าแก่พวกพ้องตนเอง ในหลักของกาลามสูตร บ่เจื้อหยังง่ายๆ เป๋นต้น ก็พระพุทธศาสนาเฮาก็ได้วางรากฐานสิ่งเหล่านี้ บ่เพียงแต่ประโยชน์เพื่อพระนิพพานอย่างเดียว ประโยชน์ในปัจจุบันก็สอน เหมือนเฮาอยากจะมีความร่ำรวยอะนะ ในทางโลกียะ ในโลก ในความเป๋นจริง ก็หื้อ สมมุติก็หื้ออุอากาสะ หื้อหมั่นก๊าหมั่นขาย ก๋านคบคนดีอะ ทำตั๋วเสมอต้นเสมอปลาย เก็บทรัพย์ตี้มาหื้อมั่นคง หื้อฮู้จักก๋านกิ๋นก๋านใจ๊ก๋านจ่าย แล้วก็บ่ลืมตี้จะเอาไว้ทำบุญสงเคราะห์นะ เป๋นต้น พุทธศาสนาบ่ได้มองเถิงเฉพาะเรื่องโลกุตตระ เป๋นไปเพื่อมรรคผลนิพพานอย่างเดียว ไปจุดเป้าหมายอย่างเดียว สำหรับคนทั่วไป ในก๋านอยากจะมั่นคงในชีวิต หรือในสังคมในประเทศชาติ อยากจะเกิดความมั่นคง ในธรรมของพระพุทธศาสนาก็มีมากมาย ดังนั้นบ่แปลกว่าเหตุใดจึงมีก๋านนำหลักธรรมทางพระพุทธศาสนานำไปใช้ในก๋านปกครอง หรืออย่างน้อยได้มาสอดแทรกเอาไว้ในหลักของก๋านปกครอง เช่นเรื่องของหลักธรรมาภิบาล เรื่องของความสุจริต ความโปร่งใสต่างๆ เหล่าเนี้ย หื้อตระหนัก บ่หื้อไปทุจริตคอร์รัปชันด้วยก๋าย ด้วยวาจา ด้วยใจ๋ เป๋นก๋านดำเนินชีวิตในกิจก๋านต่างๆ ยึดความเอื้ออาทร หันอกหันจ๋าง หันใจ๋ซึ่งกั๋นและกั๋น มากกว่าจะมุ่งผลประโยชน์หื้อแก่ต๋น ก็จะหันผลปรากฏว่าชีวิตและกิจก๋านเหล่านั้นบ่ใจ้จะเลวร้ายอย่างตี้เฮากึ๊ด และตี้แต๊แล้วมันจะช่วยหื้อชีวิตเฮาโปร่งโล่งสบายขึ้นตวย ก็นำแนวทางนำมาใช้โดยในหลักคำสอนง่ายๆ ว่าด้วยเรื่องของศีลก็ดีนะ พื้นฐานน่ะตี้เฮาต้องมีอะ เพื่อหื้อเติมเต็มกำว่ามนุษย์หื้อสมบูรณ์ เฮาต่างจากภูมิตี้มันต่ำกว่าเฮา ก็คือตั้งแต่เดรัจฉานลงมา มนุษย์เฮามีใจ๋สูง เติมเต็มได้ พัฒนาได้ เจริญปัญญาได้ เจริญทางจิตใจ๋ได้ ฉะนั้น เฮาก็พึงพยายามบ่ลดตั๋วเฮาลงไปในทางใฝ่อกุศล คือความบ่ดีบ่งามต่างๆ ก็ภพภูมิตี้อยู่ลุ่มเฮามีหยังก็เดรัจฉาน สัตว์สี่เท้าสองเท้าต่างๆ ตั้งแต่เปรต อสุรกาย สัตว์นรกต่างๆ เหล่านั้น คือเฮาเป๋นภพภูมิตี้พัฒนาได้ พัฒนาเป๋นเตวดาก็ได้ พัฒนาเป๋นมนุษย์ปิ๊กมาแหมก็ได้ พัฒนาเป๋นพรหมก็ได้ พรหมบางจั้นสูงนะ ศรัทธา จ๋นลืมตั๋วเก่าว่าเป๋นพระเจ้าสร้างโลกก็มีอะ นี่พรหมนะ ขนาดพรหมหลงตั๋วเก่าอะ เพราะมันอยู่เมินล้ำไป ห่างไก๋พระนิพพาน โลกจักรวาลแตกดับบ่ฮู้กี่เตื้อ นรกหมด เปิ้นล้างบ่ฮู้กี่รอบ ก็ยังอยู่ตี้เก่าอยู่นะ พระพรหมจั้นนั้นบ่ถูกล้างตวยหรอก โอ้ ฮับสายก่อนเน่อ เจริญปอนแม่ไล่ ได้ฟัง บ่ได้ฟังอะ เป๋นเพลง เป๋นเพลงอยู่ก้าแม่ อ๋อ ครูบ่าพัด อ๋อ บ่าเดี่ยวนี้ อ๋อ เออ บ่ได้ฟังอะ เดี๋ยวเน่อแม่ ยังบ่ได้เตศน์กำเตื้อ ยังบ่ได้เตศน์ ก่ำลังบรรยายไปอยู่ เดี๋ยวก่ำลังแจ้งสถานีไปละแม่ แจ้งไปละ ก็เป๋นนั้น ครูบ่าพัดออกเนี่ย เพลงครูบ่าพัดของตี้อันสถานีเขาเปิ้นอะ 70 อะ ก็ตี้อัน 49 อะ 94 อะ เออ เป๋นเพลงมันนะเจ้า อ๋อ อันเดี๋ยวรอกำเน่อแม่ แจ้งไปละ เจ้า แจ้งเปิ้นไปละ เจ้า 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 ไหว้สาธุเจ้า อนุโมทนา เจ้า แม่ไล่เนาะ อนุโมทนาเน่อแม่เน่อ เนี่ย อันว่าในก๋านเรื่องของก๋านพัฒนาเนาะ มนุษย์มันพัฒนาได้อะ แล้วก็สูงกว่าพรหมนั่นก็คือหยังเนาะ ก็คือก๋านบรรลุ อย่างพรหมนี่บางจั้นนี่เปิ้นได้อำนาจของฌานหรอ ความสุขทางจิตของเปิ้นอะ มันเมิน ก๋านเสวยผลมันเมิน เวลานี่เปิ้นฮ้องว่า เหมือนกับทฤษฎีหยังหะ บิ๊กแบง หรือก๋านทำลายล้างจักรวาลเนี่ย จะมีตั้งแต่พรหม ตั้งแต่จั้นสูงๆ อะ จะบ่โดนทำลาย สวรรค์นี่ไปหมด สวรรค์นั้นไปหมด เออ จ๋ำจื้อลมนั้นบ่ได้เนาะ เปิ้นฮ้องอะหยังนะ ก็เหมือนกับวิทยาศาสตร์เหมือนกั๋นนะ มีก๋านทำลายล้าง แล้วก็เกิดขึ้นใหม่ แต่พรหมบางจั้นนั้นอยู่ตี้เก่า เพราะว่าด้วยอำนาจของจิต สมาธิ ฌานสมาบัติอะหยังของเปิ้นนั่นแหละ ก็ทำหื้อกึ๊ดว่าอายุอยู่ยืนยาว หันทุกความเกิดความแตกดับของโลกจักรวาลตังหมดนี่ เกิดเป๋นอย่างใด เป๋นมาอย่างใด ตั้งอยู่อย่างใด ดับไปอย่างใด หันหมดอะ เพราะว่ามันอยู่เหนือโลก อยู่เหนือจักรวาล แต่บ่ได้อยู่ อยู่ถ้านิพพานก็คือดับหมด ทั้งตี้ยังต้องเวียนว่ายต๋ายเกิด เพียงแต่ว่าผลของบุญตี้เปิ้นเจริญตางจิตใจ๋นั่นน่ะ มันเมิน มันนัก ขนาดนับ ก็บางทีบางจั้นก็มีโอกาสฟังธรรมจากพุทธเจ้า บ่ได้นิพพานสักกำอะ มันเมินล้ำไป อายุหลับเหมือน คล้ายๆ หลับเหมือนต๋ายอะ ศรัทธา เนี่ย หลับด้วยความสุขอยู่ฮะ โดยอำนาจของฌาน อยู่หั้นตลอด แต่แม้กระทั่งเตวดาบางภพภูมิ พรหมบางจั้น รูปพรหม บางจั้นนี่เปิ้นก็ยังบรรลุนิพพานบนหั้นละ อย่างจั้นสุทธาวาสเนี่ย เป๋นตี้อยู่ของพระ ตี้เปิ้นอริยบุคคลตี้บรรลุ จะต้องไปนิพพาน พรหมจั้นนั้น เป๋นต้น เนี่ย ในรูปพรหม มันก็มีแตกต่างกั๋นไป ฉะนั้นแล้วเนี่ย ศรัทธาญาติโยม มนุษย์เฮาพัฒนาได้ พัฒนา เดี๋ยวโดยก๋านพื้นฐานก็เรื่องของศีลห้า มันวางพื้นฐานเอาไว้เป๋นหลักปฏิบัติ แล้วก็ปัจจุบันของเฮาก็ต่อสู้กั๋นกับหยังอะ กับผลประโยชน์ตี้ขัดแย้งกั๋นนะ ทำหื้อเกิดปัญหาต่างๆ ขึ้นมาโดยบ่ได้ตระหนัก ลืมเรื่องของก๋านอยู่ร่วมกั๋น โดยหลักธรรม โดยความเป๋นธรรม ขาดพรหมวิหารสี่ ธรรมอันเป๋นคุณธรรมของพรหมคือเมตต๋า มีกรุณา มุทิตา อุเบกขา ซึ่งกั๋นและกั๋น ก็เลยขาดความฮักความเมตต๋ากั๋นไป ความสันติสุขเลยบ่เกิดขึ้น แล้วก็เป๋นมิจฉาทิฏฐิ มีความเห็นผิดเข้าไป มันก็ยิ่งร้ายแรงกว่าเก่า อู้มาแล้วเนาะ ก็ปอสมควรแก่เวลา ก็จะได้หื้อสามเณรเน่อ สามเณรใหม่ก็จะได้เตสน์ธรรม เดี๋ยวก็ขอแจ้งศรัทธาก่อนเน่อ วันนี้ครูบา 40000 เนาะ ระบบเปิ้นขัดข้อง บ่ได้จัดรายก๋านเน่อ วันนี้บ่ได้ออกรายก๋าน ครูบาเปิ้นฝากแจ้งมา ศรัทธาญาติโยม คงจะเป๋นสัปดาห์หน้า หรือว่าพระปลัดจำนัน สุธีโล เจ้าอาวาสวัดสันกูทอง วันนี้เปิ้นขอลา ศรัทธาตี้ได้ฮับฟังอยู่นะ เอ๊ะ บางเตื้อก็ เอ๊ะ ครูบาไปตางใดหายนะ เพราะว่าผิดพลาดตางเทคนิคนี่นะ ก็ยังโปรแกรมอะหยังของเปิ้น ก๋านส่งยังบ่สมบูรณ์ 100% เตื้อ ต่อไปก็จะได้หื้อสามเณรเป๋นองค์เตสน์ต่อไปเน่อ ศรัทธาก็ติดต๋ามฮับฟังกั๋น เจริญพรเน่อ ครับ นี่ก็ธรรมนะครับ เจ้าสุวัฒน์กุมารเขียวสองมอน ผูกตี้สองนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตาโต กุมารโล ลำดับธรรมเตสนาถ้วนตี้มาเถิงสองกุมารปี้อ้าย ว่าตาโต กุมารโล เมื่อนั้นนาเจ้ากุมารผู้ปี้จึงเจียรตี้เจรจากับรัตนา รัตนาน้องแก้ววิบากจัดแล้ว เฮากระตำหยังยังกรรมหลายหลาก อันหลายอย่างเป๋นเครื่องบ่ดี เป๋นเครื่องบ่ดีจึงสนองสองสีสองเฮาปี้น้องฮ้องร่ำไห้วิงวอน ฮู้ว่าป้อเฮาสอน ป้อเฮาสอนมารดาแม่นาใบ้ใจ๋ดำ มันมีกรรมเครื่องโขด เฮาบ่มีโต้ษอาสังดังลือมัน ดังลือมันมาหันเฮาปี้น้องบ่มีโต้ษข้องกั๋นสัง ป้อยมาตี้หลังหลายป้อยเลือดย้อยเป๋นถ้อยหลายตก ยินกับอกแต่ไส้แม่นาใบ้ปาลาพ่องของเฮาหันบ่ปาก ยิ่งกึ๊ดยากเหลือใจ๋ บ่มีใผเหมือนแม่แลนา บ่มีใผเหมือนแม่ปันข้าวหื้อแก่สองเฮาลา เถิงเวลามาหล่อมสองเฮาม้อยหลับไปบัดนี้นา ว่าโอยหนอแม่สายใจ๋ ต๋ายไปแล้วละลูกแก้วบุญต๋า หื้อเวทนาตุ๊กข์โศกวิปโยค ถนัดใจ๋แม่ไปอยู่เสียใน แม่ไปอยู่เสียใน จุ่งมีใจ๋จ้วยลูกหื้อป๊นโศกตุ๊กข์ผ่าน แม่น่าใจ๋มารมาด่าตี๋ต่อหน้าปิดต๋า ป้อยบ่คุณนาสักน้อย สะอ่อนน้อยตุ๊กข์เหลือใจ๋แลนา ตาตาในกาละนั้นไส้ แม่น่าใบ้ใจ๋งอ มันมาป๋องสนสอ กับต๋นป้อเศรษฐี หื้อเอาสองสะหลี สองสะหลีไปป่อยอยู่ ข้าค่อยลุ่มลา มันจ๋ำกำดังอี้ เปิ้นเสียงจี้เหลือแฮง ก๋านเจ้าจอมแป๋งยังฮักลูก ข้าน้อยถูกขอลาหนี ปี้ว่ายังฮักข้า กันว่าปี้นี่นายังฮักข้า หื้อเอาสองกำพร้าไปดงในไพรสนป่ากว้างอาเกียน เต๋มไปด้วยแฮดจ๊างเสือหมี หื้อเอาสองสะหลีไปป่อยตั๋ว ปี้เจ้าก้อยคืนมา ข้าบ่ไก๋กาจากเจ้า จักอยู่เตียงเต้ายาวจีวัง บ่มีตุ๊กข์สังลำบาก ลูกน้อยหากบ่ควรคุย ดูท่าสุขีแต่ไส้ ตึงบ่โศกไม่ยินดี มันมีกำสนสอ ใค่หื้อสองอ่อนน้อยตุ๊กข์ผ่าน มีตัณหามืดกุม ตัณหามืดกุมโมหะ ซุ่มปาโลใจ๋มัวเมาเผาผัง แม่น่าหากจ๋ำไปพ่องอะไร ป้องอะไรฮักลูก ขอสืบผูกสืบเฮือ ข้างอือตื้อทวงถอยว่า นางจักผ่อนหายเสีย นางจักผ่อนหายเสีย พ่ายเพลาหายเกียจ บ่เบียดเสียดลูกบุตรานางมายา นางมายาซ้ำโขดใหญ่ใจ๋ใฝ่ บักยังนาจะตั้งกิ้วไขว่ จ๋ากำใหญ่มาแถม ข้าตึงบ่แอมเอื้อมข้าง บ่อ้างว่าง จักเอาเป๋นผัว จักเก็บขัวปิ๊กปอกไปอยู่กับสอง สองกอกโลเลแลนา เมื่อนั้นนาเศรษฐีหลวงผู้ป้อ ฟังกำสนสอเมียมัน ฟังกำสนสอเมียมัน บ่คืนสังยังลูก จักตุ๊กข์โศกโศกา จึงเจียรจ๋าลูกเต้า ว่าหนอสองหนอเจ้ากุมารมา ตาตาดูกะลาเจ้าลูกฮักแก่ป้อ จักปาสองน้อยหนอลากลางดง ลากลางดงในไพรสนป่ากว้าง จักไปผอดจ๊างสิงสา เก็บตังปลาลูกไม้ ลูกหน่อไทยนี่นา จุ่งไปตวยสาลา จุ่งไปตวยตะลา ภะคะวาจะนัง สุตวา สองบุตราปี้น้องได้ยินว่า ป้อฮ้องมาหา สองเขาก็ฮกมาโดยเร็วรีบ ผู้เป๋นป้อถีบโรยแรง สองกุมารแล่นคุยต๋ายต๋ามป้อ สองหนอเจ้าจอมพลัง ไปเร็วปันเร็วตี๋ จ๋นบ่ฮู้ตี้ไหน เตียวตังไก๋อิดออด ไปฮอดห้องดงหนา ต๋าวันกาวะวอง จักไก๋ล่องปอแลง สองเปิงแปง สองเปิงแปงเหยอยากเข้า ป้อเจ้าจึงจวนกิ๋น สองละลิ้นอิ่มแล้ว ส่วนหน่อแก้วสุวัฒน์กุมาร หักเขือหนาเจือไว้ใต้ร่มไม้เผยหนา สองกุมาราปี้น้อง ก็จ๋าซึ่งป้อออกแน่ สองต๋าแลข้าค่อย เจ้าอ่อนน้อยม้อย ลับไปในดงไพรป่ากว้าง ดงไพรป่ากว้างเต๋มไปด้วยแฮดจ๊างและเสือหมี ก็มีวันนั้นแลนา อา อันดาเศรษฐีทิ้นสวาเตวะกุมารา อันว่าสองกุมารน้อยหน่อ หลับอยู่หั้นหนอ ปอดีเหตุว่าสองสะหลีเดินลากลางป่าไม้หัก อิดแฮงสองสะแก้งเหมือนแตน ป้อแก่นไท้ลวดแล่นหนีละสองสะหลี สองสะหลีเหยอยู่หั้น จึงดันด้นตันต่อ มารดาเหลียวคืนมา เตียวตองมาฮอดห้องกลางตาง กลางตางจักดาไก๋เถิงเฮือนเก่า ก็กึ๊ดเล่าไปมา มีสิเนหาฮักลูก กึ๊ดใจ๋ถูกปายหลัง เมื่อแม่เขายังอุ้มหอบจูบจุมกอดปะขวัญ บ่หื้อลูกตุ๊กสัง ตุ๊กสังสักสิ่ง ข้าวน้ำยิ่งปังกิ๋น บัดนี้สองลิ้นบ่มีแม่ ตุ๊กนักแก้แดนต๋ายก๋างดงไพร ก๋างดงไพร ป่อยไว้ลูกหน่อไท้จักต๋าย ฝูงเหลือหลายจักลา เอาเจ้ากำพร้าเป๋นอาหารในดงดานห้วยใหญ่ กูบ่ตันหันนาลูกแก่นไท้ปอสอง ลูกแก่นไท้ปอสอง สะแลเศรษฐีปิตา หาทะเยนะโสกาภิเต ตูเตนะปุนเต ส่วนเศรษฐีผู้ป้องลำเปิงต่อลูกปุตตาจึงกะวาน กะวานลำวอนหาไปหาลูก ขึ้นถูกต้องในใจ๋ แม่เขาก็ต๋ายไปแล้ว บ่ควรเจื้อแม่กั๋วกะนี้ กูจักไปเอาสองสะหลี สองสะหลีมาอยู่ในแห่งห้องเฮือนกู ตะลากั๋นคะนิงใจ๋ ดังนี้แล้วเศรษฐีก็กากัดแก้วไปดง ฮอดโขงในป่าไปปันขวา แผวเถิงหันกุมารเหลิงปี้น้อง นอนหลับซ้อนเฮียงกั๋น จึงกึ๊ดเถิงกำเก่าอันเมียเล่า จ๋ำหนีแค่หัวก๋างดงคืนสู่โขงเฮือนเก่า มาแผวเล่าเฮือนเก่าต๋นนางเมีย จื้อเย้าจึงผ่อพังมาหาดีแล้วนา ว่าดีแล้วนา ผัวเจ้าจักอยู่กั๋นกุมเฒ่าต่อเต้าฮอดจีวัง บ่มีสักมาปานมาเกี่ยว ก็เหนี่ยวหัวใจ๋จั้งกิ๋นอันใด กิ๋นอันใดก็ว่าได้ บ่มีใผห้ามวอนขอตุ๊กแต่หนอ ผัวคอย ข้าน้อยลวดนี้นี้ ปีติดีจื้อเย้า เหมือนได้ผาบดาวจุมปูเงา ศัตรูเฮือนออกข้าหม่อนไท้ สาธุก๋านก็มีวันนั้นแลนา เต เตวะกุมารานัง ทินสวาเยวะ ปุญจะจินตั๋ว ส่วนอันว่าสองน้อยเนตรนอนอยู่ห้อง นอนอยู่ห้องดงหนา เถิงเวลาตื่นแล้วบ่หันหน้าป้อแก้ว แต่งหนใดน้ำต๋าไหลอาบหน้า น้ำต๋าไหลอาบหน้าว่าโอยหนอ เซาะหาป้อไท้ไปมา ส่วนเจ้าลันตนาผู้น้อง ก็ร้องเรียกถามหาใจ๋เดียวว่า ป้อเฮานี้นาจักไปเตียวป่า หรือว่าไปต้าน้ำนั้นมา หรือว่าไปหา ไปหาผาลาลูกไม้ มันจักนำมาเงื้อเงาสองหน่อไท้นี้นา อันบ่อัน บ่อันป้อก็ไปหาอำปาลูกส้มไปไก๋ปู๊นนั้นมา เจ้าลันตนาปี้ไท้ หาป้อออกไท้ของต๋นเจ้า สวดลมเหล่าหอบเอาน้องเจ้าอุ้มกับอก น้ำต๋าตกไหลหล่อว่ากำเดียวนา กำเดียวป้อเจ้าจักมา ป้อไปหาหัวมันและลูกไม้กั๋นได้แล้ว จั่งปิ๊กป้อคืนมา เจ้าลันตนาฟังปี้ หน้าต๋ากี้สะอื้นคำ ยกตี๋นตำเตียวตอง สองปี้น้องจะจะเดินดงพรำแผ้วโขงป่าใหญ่ เซาะหาออกป้อไท้ไปมา เซาะไปมาต๋าวันกาใก้ค่ำ ป้อลาพรำไปใน เสือโตใดใจ๋บาปมากั๋นกาบไปกิ๋น บ่อั้นก็ฮอยว่านกหัสดี นกหัสดีลิงหลงหลางเอาป้อกว่าไปกิ๋น บ่อั้นป้อเฮาหนีไปจักเป๋นสันใดบ่แจ้ง สองปี้น้องแสงขับหา ฮู้ว่าเตียวมามักกาปันตอง หลงไปฮอดห้องหนไก๋ ป้อยมาละสองจอมใจ๋ สองจอมใจ๋เหยลูกน้อย มาป่อยไว้ในดง ฮู้ว่าต๋ายในโขงหัวใหญ่ละ ขับไว้หั้นแล ป้อเหย ปี้ต๋าเหย ต๋นป้อสังบ่มาหาลูกหล่อ จวนปิ๊กป้อเคือนเมือง สองข้าเขือสองคน สองข้าเขือคนปี้น้อง อันเกิดร่วมต๊องแม่เดียวมา ป้อได้ลุมลาแต่น้อย ป้อได้ลุมลาแต่น้อย แม่ก็ป้อยต๋ายเสียมาละ เขือข้าเวทนาหาป้อเป๋นตุ๊กข์แต๊หนอเหลือใจ๋ ตุ๊กข์แต๊หนอเหลือใจ๋ กั๋นว่าสองสายเฮายังบ่ต๋ายเสีย ในป่าจักอุ้มปะก๋า ป้อต่อเต้ายาวะจีวัง กั๋นสองเฮา สองเฮานี่นาดำจิตต๋ายในป่า ขอหื้อขมาโต้ษสา อันป้อได้ลุมลาขาคา ตั้งแต่น้อยยามแลงป้อ จอมแปงเหย หากลูกอุ้มจูจูดดมไก๋ ป้อจอมใจ๋อุ้มเจี้ยอาบน้ำลูกหมดใส ลูกเป๋นหวัดไอเมื่อยไข้ ป้อก็อยู่ใก้ตุ้งค่ำเจ๊า ลูบหลังนอนแลนา เมื่อนั้นนาสองโสภา สองโสภาหน่อไท้เข้าป่าไม้ ขับหายังปิต๋าต๋นป้อ สูญสัวผ่อหันในเตียวไปมา เตียวไปมาหลายเผ่า คบตี้เก่าหลายตี้ บ่หันสายสะหลีป้อเจ้า รอต่อเต้าคืนวัน เจ้าลันตนาพัน ฮ้องไห้ว่าป้อออกไห้จุ่งมา มาปิต๋าเหยป้อข้า ป้อข้าป้อยไปหน้ากว่าตังใด เครือเขามีใจ๋ฮักป้อ คืนเจ๊าต่อยินพาน ปากั๋นกิ๋นอาหารลูกไม้ สองแก่นไท้ยินหมองแลนา ถ้าเมื่อนั้นนาเจ้าสุวัฒน์ปี้อ้ายก็ไหว้นาออกเจียรจาว่า รัตนาเหยน้องปี้ รัตนาเหยน้องปี้ เฮาเถิงตี้ยินผานก๋างดงดาน บ่มีกู้เต้ามีสอง อยู่ก๋างไพรเป๋นตุ๊กข์ใจ๋ ตุ๊กข์ใจ๋แต่ไส้เซาะหาป้อออกไท้ หายไปไหนจักไปตางใด บ่ฮอดใจ๋แฮงฮอดก๋างดงนา ตถากามวิปาเกนา ตินินา จักจาโดยวิบากอันสองเจ้าหากกระตำมา เตปุพพา แต่บุพพชาติปางก่อน เมื่อสองน้อยอ่อนเกิดเป๋นลูกนายพราน สองเจ้ากิ๋นอาหาร กิ๋นอาหารขับเข้า มีแมวนึ่งเล่า เตียวมาสาบกิ๋นป๋าสองหน่อ สองเจ้าผ่อเล็งหันยังแมวดำนั้นไส้ สองเจ้าไล่บุบตี๋ สองเจ้าไล่บุบตี๋ เหตุว่ามันบ่ดีแมวถอย ยับไปป่อยในไพรวันนั้นแลนา ตถากามวิปาเกนา กุมารานิจจายา นิจจาทาเลตั๋ว ตถาในกาลาเมื่อนั้นนา วิบากได้มาเถิง วิบากได้มาเถิงสองเปิงแป้งปี้น้อง แม่นาฮ้องร้องบุมตี๋ หาจักตี้เกยบ่ดี บาปนั้นหนาไขว่เติงมานางแม่นาสนสอง เอาสองน้อยหน่อกุมารไปป่อยดงดานน้อยใหญ่ก๋างป่าไม้เสือมี สองสะหลีเหยปี้น้องไห้หามฮ้องไปมาพร่ำดงนาในเถื่อนบ่ได้เงื่อนตังใด ยินตุ๊กข์ใจ๋ ยินตุ๊กข์ใจ๋นักแก่บ่มีแม่เจยจมสองอุดม ปี้น้องไห้หามฮ้องไปมาก็มีวันนั้นแลนา อาณาในกาละนั้นเล่ายังมีแม่ยักษ์เฒ่าเตียวมาซอกหาอาหารในป่า เตียวสอดล่ามาหันสองจอมธรรม สองจอมธรรมหน่อไท้ยินเสียงฮ้องไห้เววนว่าเหมือนเสียงคนมองควาย มันจึงได้นึกว่าหนใด อาหารกูมีในป่ากูแหววล่า เดินมาบัดนี้นาถูกแล้ว ยินเสียงจ๊ะแจ้วไปมาก็ลางหันว่าเป๋นอาหารกูดีหลี แม่ยักขีได้แจ้งยังกำยกตี๋นตำตวยสู่ตี้อยู่เจ้ากุมาร จึงแถลงก๋านกับเปรต เป๋นยะเฒ่าหัวจะลาแล่นเข้ามาสู่ใก้ ถามหน่อไท้สองจายว่า ดูกราเจ้าสมสาย เจ้าสมสายเหยน้อยอ่อน ใผห่อนบุบตี๋ตั้งลือ ป้อยมาในป่าไม้ดงเขียว สองคนเตียวห้วยใหญ่ ป้อเจ้าแก่นไท้มีใน ป้อเจ้านี่นามีในดังลือ สองสายใจ๋ในป่าแก๋มสัตตาล่าเสือหมี บ่มีใผเป๋นกู้มาอยู่นี่สันใด ได้ยินกำเครื่องใจ๋มีมา ขอเจ้าอาใค่ปัน อยากฮู้แจ้งกำเก่า ฮู้ว่าสองเจ้าถูกลงตัน ถูกลงตันในดงดำห้วยใหญ่ก๋างป่าไม้ เสือหมีไพมาลาวีกระตำโต้ษ เจ้าอ่อนน้อยกาโสด ตำผิดหลังเป๋นสะใดบ่แจ้ง จุ่งแสร้งไขปันแก่เฮาแด่เต๊อะ ตะถา ตะถา สุวัตโต กุมาโร ส่วนว่าสุวรรณกุมารผู้ปี้ฟังกำตี้ใหญ่หลวงว่า ดูกะหลาแม่เฒ่า อันแต่เดิมนั้นนา แต่เต้ามาหา อันว่าสองเฮาลาวปี้น้อง เกิดร่วมต๊องแม่เดียวมา ส่วนปิต๋าต๋นป้อฟังกำสอเมียมันมีใจ๋ดำ แหน้าบอกป้อข้าเอามาป่อย ข้ามีใจ๋ มีใจ๋ตุ๊กข์ยาก บ่ฮู้ว่าป้อแก่นไท้ ฟังกำมันจึงลงทำเข้าป่า ป้อลวดฝ่าหนีเสีย หนีเสียละสองเฮานา แวดลำบากจึงฮ้องไห้ตุ๊กข์ ผ่านอินดูจอมขวัญน้องข้า จอมขวัญน้องข้าบ่เกยลาตางใด ตุ๊กข์เจ็บใจ๋นักแก่ บ่มีแม่อุ้มไปก๋างดงไพร ก๋างดงไพรเถื่อนจ้าง บ่จ้างกว่าตางใดแลยายเหย ตะถา อยากกางคินี อันว่าแม่ยักษ์เฒ่าตั๋วกา กับเป๋นหน้าเป๋นคนมีใจ๋จม จื้อเย้าสองหน่อเต้า อย่าเครื่องใจ๋จุ่งเตียวไปตวยยาก เอาเจ้ากว่าไปเฮือนเจ้า อย่าเขินใจ๋หมู่วันนา ปุงเรื่องว่าอย่ามีใจ๋เจ้ามาก สองเจ้าลวดจอมไป อย่าใจ๋ไว อย่าใจ๋ไวฟังข่าวได้ สองอ่อนเต้ายินดีสู่คีรีห้วยใหญ่ เถิงฮอดต๋ามไท้หินผา เป๋นหินจ๋า เป๋นหินจ๋าตับต่อง สองน้อยอ่อนยินจม แก้วสายลมอยู่ห่าง ได้อยู่สร้างตวยกั๋น กิ๋นปูนปาน กิ๋นปูนจ๋าหลายอย่าง มีตุ๊กเครื่องซ้ำประก๋าน สองกุมารน้องอ่อนน้อยอยู่ในห้องต๋ามใจ๋ หาอันใดบ่ยาก ลูกไม้หากบานาในดงหนาป่ากว้าง สองเจ้าสว่างยินดี แม่ยังขีนีใจ๋จืน มาฮักเจ้าหมื่นสองจาย แม่คำก๋ายกับเปรต เหตุบ่มีลูกสักคน ฮักเจ้าสองต๋น เจ้าสองต๋นบ่ก๋าย ซ้ำเป๋นแม่ไม้ผัวต๋าย ฮักสองจายปี้น้องบ่พรากห้องตางใด ตุ๊กวันนา ตุ๊กวันไปในเถื่อนหาเซาะเยื่องอาหาร ตังอำปาและม่วงไข่กับลูกไม้หลายประก๋าน อันเป๋นอาหารของเจ้า เป๋นอาหารสองเจ้า ตุ๊กค่ำเจ๊าคืนวัน หื้อสองกุมารผันปี้น้องในแห่งห้องก๋างดง ก๋างดงก๋างต๋าวันลงก๋าค่ำ แม่ยักษ์อำตวยมา อังผาลาลูกไม้ ยังผาลาลูกไม้หื้อสองแก่นไท้ บุญลือยุ่มถือตึงหอบไว้หื้อสองแก่นไท้ ตังสองสะหลีนวลตอง สะหลีนวลตอง อยู่ในแห่งปองดงดาน มีสังขารคืนใหญ่ไตตังสองวันนั้นแล เนเนตังขีญาสังวรรณนาวิเศษจา ห้องเหตุสุวรรณกุมารเขียวสองงอนผูกถ้วนสอง ก็บังคมสมเร็จสาเด็จ ครับ สำหรับพระธรรมเทศนาครับ สวดกุมารเขียวสองมอน ผูกตี้สองครับ ครับ ก็จบลงไปแล้วนะครับ ก็ผูกตี้สองนะครับ ก็ต่อจากผูกตี้นึ่งนะครับเนาะ ตี้ว่า นี่ เจ้าสุวัสดิ์นะครับ กับน้องนะครับ ได้แม่น้ำมานะครับ น้าก็ค่ำน้าแก่นะครับ ก็มาเถิงผูกตี้สองจะเป๋นอย่างใดครับ เนี่ยมาสรุปมาฟังในช่วงตี้สองครับ ในรอบช่วงแรกก็หมดเวลาลงไปแล้วครับ สำหรับพระธรรมเตสนาตี้สามเณรศิริราชหลวงปู่ทาได้แสดงไป ศรัทธาก็เดี๋ยวช่วงตี้สองก็มาปิ๊กมาสรุปธรรม สรุปธรรมในช่วงตี้สองกั๋นต่อเน่อ ก็ตี้ได้ติดต๋ามฮับฟังอยู่ขณะนี้ บ่ดีไปไหนกั๋นเตื้อ จะได้สรุปธรรมหื้ออยู่ หื้อศรัทธาในช่วงสอง เวลา 19 นาฬิกา 30 นาที หลังจากพักเบรกรายก๋าน เวลา 19 นาฬิกาจ๋นเถิง 19 นาฬิกา 30 นาที เฮาก็จะได้ปิ๊กมาฟังกั๋นต่อ ในก๋านสรุปธรรม สามเณรก็จะได้สรุปธรรม แล้วก่อยเปิดสายหน้าไมค์สนทนา อู้จ๋าภาษาธรรมกับศรัทธาญาติโยมเฮา อนุโมทนาทุกท่านตี้ได้ติดต๋ามฮับฟังอยู่ ณ ขณะนี้ บ่ว่าจะเป๋นตางดอยหล่อ ตางเจียงใหม่ ตางวังเหนือลำปาง ตางอำเภอพาน ตางเวียงป่าเป้าเฮาก็ดี ก็ขออนุโมทนาตางแม่สวย เปิ้นก็ติดต๋ามฮับฟังกั๋น อนุโมทนาแม่กุ้งเน่อ ได้ติดต๋ามฮับฟังอยู่ หื้อกำลังใจ๋เข้ามา ก็วันนี้ขอฝากประชาสัมพันธ์แจ้งกับศรัทธาว่า ครูบาสี่หมื่น หรือพระปลัดจำนัน สุธีโล เจ้าอาวาสวัดสันกู่ทอง หรือว่าครูบาสี่หมื่น วันนี้ครูบาเปิ้นบ่ได้จัดรายก๋านเตื้อเน่อ คงจะเป๋นสัปดาห์หน้า เพราะว่าก็ตางเครื่องอะหยังของเปิ้นนั้นยังบ่พร้อมในก๋านจัดรายก๋านเตื้อ คงจะเป๋นสัปดาห์หน้า ก็ฝากประชาสัมพันธ์แจ้งกับศรัทธาญาติโยมเฮา ก็คงจะเป๋นตางดอยหล่อ ตางหยังเปิ้นก็จะจัดแตนเนาะ อาจจะมีตางตี้อื่นจัดแตนครูบา ก็สำหรับช่วงแรกก็หมดเวลาลงนะ หมดเวลาแล้วก็ขอเจริญปอนเน่อ เมกะเฮิรตซ์วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ เข้าสู่ช่วงที่สองของรายการ ก็จะได้นำศรัทธาญาติโยมได้สดับฮับฟังพระธรรมเทศนาเรื่องเจ้าสุวัตตะกุมารเขียวสองมอนผูกที่สอง เป๋นก๋านสรุปธรรมในช่วงที่สองโดยสามเณรศิริราชหลวงโปธา ต่อไปเนาะ ก่อนตี้เฮาจะได้ฮับสาย หื้อสามเณรสรุปธรรมเหียก่อน ครับ สำหรับพระธรรมเทศนาครับ สุวัตตะกุมารเขียวสองมอน ผูกที่สอง ก็ต่อจากต๋อนตี้แล้วนะครับ หลังจากเศรษฐีนะครับ ไปได้แม่น้ามานะครับ จื้อนางกันนีนะครับ ก็เลยได้แม่น้ามานี่ก็ โอ้ นะครับ ค้ำนะครับ ค้ำเจ้าสุวัตตะกุมารนะครับ กับน้องนะครับ ค้ำนะครับ เขาเลยเป๋นแม่น้านะครับ ค้ำนะครับ เยียะหยัง เยียะหยังก็โดนบุกนะครับเนาะ เยียะบ่ถูกใจ๋ก็บุกนะครับ เยียะดีก็บุก ฮ้ายก็บุกนะครับ เถิงบุกเถิงด่านะครับ จ๋นมาเถิงธรรมผูกตี้สองนี่ แม่น้านะครับ นางกันนีนี่ก็ โอ้ นะครับ ด้วยจิตใจ๋นะครับเนาะ เหี้ยมโหดนะครับ ตี้ว่าเหลียวไปผ่อหน้าสองกุมารนี่ก็ หยังมามึดเหง้านะครับเนาะ หันหน้าละอ่อนสองคนนี่มาได้ โอ้ นะครับ ลมขึ้นบึดบึดนะครับ ก็เลยไปเป่าหูนะครับ เป่าหูเศรษฐีนะครับ ว่า เออ ป้อมึงนะครับเนาะ อันละอ่อนสองคนนี่ เมื่อเฮาจะอยู่กั๋นอย่างมีความสุขนะครับ ตึงสองนี่ เอาละอ่อนสองคนนี่ไปป่อยไว้ป่าแหมดีกั๊กนะครับ เศรษฐีก็ต๋อนแรกก็บ่กึ๊ดหยังนะครับเนาะ กึ๊ดว่าฮักลูกนะครับ ก็ว่า เออ บ่ได้นะครับเนาะ เพราะว่ากึ๊ดฮอด ยามมาอยู่ตวยแม่แต๊ๆ มานะครับ เอาเกาะขุมลูกหลานนะครับ อ้อมปอกอ้อมป๋อยนะครับ เลี้ยงเจ้าสุวัตกับน้องนะครับเนาะ สองคนนะครับ กำนั้นก็ เป่าหูกำตี้สองนะครับ ก็ว่า เออ นะครับ เออ กันตาเศรษฐีนะครับ เพราะว่าถ้าบ่เอาละอ่อนสองคนนี้ไปป่อยนี่ เจ้าก็จะหนีปิ๊กมาอยู่บ้านเหียนะครับ เฮาเลือกเอานะครับเนาะ ระหว่าง น้องนะครับ กับลูกสองคนนะครับ จะเอาอันไหนนะครับ เศรษฐีนะครับ ก็ตัดสินใจ๋นะครับ รอบตี้สองนะครับ ด้วยความตี้ว่าฮักใหม่นะครับเนาะ ฮักใหม่ปะมันนะครับ ก็ฟังเมียแหละนะครับ คือว่าจะปาลูกตึงสองนี่ไปป่อยนะครับ ป่อยละไว้เหียนะครับ ยังป่าปู๊นนะครับเนาะ กึ๊ดนะครับเนาะ ยังกึ๊ดได้สักกำนะครับ ตางก๋านนี้นี่ก็มาเป่าหูได้เหมาะนะครับ เออ เอาไปป่อยเต๊อะนะครับ เฮาจะได้อยู่กั๋นสุขนะครับเนาะ อยู่อย่างมีความสุขนะครับ สองผัวเมียนะครับ มีละอ่อนมาขวัญมาคุยนะครับเนาะ เศรษฐีก็กำนั้นก็บ่ฟังหยังสักอย่างนะครับ หน้ามืดต๋ามัวนะครับ ฟังก้าเมียอย่างเดียวนะครับเนาะ หลงฮักนะครับ ด้วยความตี้ว่าหลงนะครับ เข้ากัดเข้าดุกดำหมดนะครับเนาะ ตึงฟังหยังสักอย่างนะครับ ลูกตึงสองคนนี่ก็ตึงสนใจ๋ละนะครับ ก็เลยตกเมื่อเจ๊ามานะครับ ก็ปานะครับเนาะ เจ้าสุวัฒน์กุมารนะครับ กับน้องนะครับ สองกุมารนะครับ ว่า เออ ป้ออย่าปาไปล่าป่านะครับเนาะ ไปล่าดงล่าไพรนะครับ เซาะหาหัวมันลูกไม้นะครับ หาสัตว์ป่ามากิ๋นนะครับ ก็เลยปาสองกุมารนี่เตียวเข้าไปในป่านะครับ พอเข้าไปลึกเต๋มทีนะครับเนาะ เหลียวขึ้นฮอดตะวันอยู่ก๋างหัวแล้วนะครับ ว่า เออ กึ๊ดเปื้อกำปิ๊กแหมนะครับ สองกุมารก็ขยักเข้านะครับ ขยักเข้านะครับ เศรษฐีนี่ก็เอาข้าวหื้อกิ๋นนะครับ ป้อนข้าวป้อนหยังหื้อกิ๋นนะครับ ก็ป้อนกิ๋นเสร็จแล้วนะครับ ธรรมดาของละอ่อนนะครับเนาะ เจ้ากุมารสองคนนี่ก็ม้อยหลับไปเหียนะครับ หลังจากตี้หลับไปได้สักกำนะครับเนาะ เศรษฐีก็ได้เอามือจิผ่อนะครับ สองกุมารดิ้นต้วงระบอนะครับเนาะ เปียมีดเปียข้าวใส่ถุงนะครับ ก็แล้วก็เตียวออกมานะครับเนาะ เตียวออกป่ามานะครับ เตียวมาได้จ๋ำหล่ำป้อแผวหนตางแล้วนะครับ ก็กึ๊ดขึ้นได้ว่า เออ นะครับ สองกุมารนะครับ ก็ลูกเฮานะครับเนาะ เลี้ยงมาเต้าตั้งแต่บ่ได้บ่เบานะครับ อ้อมเปาะอ้อมไหวนะครับ ตึงจูบตึงหอมนะครับ อุ้มวันค่ำวันค่ำนะครับเนาะ มากึ๊ดก้อยพร้อมเลยเนี่ย เออ นะครับ เป๋นตี้น่าสลดใจ๋นะครับ ก็เตียวปิ๊กมาหาสองกุมารนะครับ พอมาแผวสองกุมารหลับ ยังหลับอยู่นะครับ หลับอยู่ปื้นเก๊าไม้ ก็กึ๊ดขึ้นมาได้แหมนะครับ เออ ถ้าเฮาเอาลูกปิ๊กไปนะครับ เดี๋ยวน้องกั๋นนี้จะละหื้อเหมาะนะครับ เมียก็จะละหื้อเหมาะนะครับ อันนี้ด้วยความตี้ว่าหลงฮักเมียนะครับ ก็ลืมกึ๊ดเถิงลูกไปเหียนะครับ เตียวออกป่ามานะครับ ไปแผวบ้านนะครับ ตางกั๋นนี้หันอั้นก็ โอ้ ดีละปี้เหยนะครับเนาะ เฮาจะได้มีตุ๊กข์นะครับ เฮาจะได้มีสุขอยู่ตวยกั๋นสองคนผัวเมียนะครับ มีละอ่อนน้อยมา มีละอ่อนน้อยเข้ามายุ่งมาเกี่ยวนะครับ อยู่ตวยกั๋นสองผัวเมียนะครับ จะได้จุ่มเนื้อเย็นใจ๋กั๋นนะครับเนาะ นางกั๋นนี้ก็ปลอบผัวนะครับ เออ เนี่ยดีละ พอดีอย่าหื้อเศรษฐีนี่กึ๊ดเถิงลูกแหมนะครับ หลังจากนั้นสองกุมารนะครับ สะดุ้งตื่นมานะครับ ก็อยู่ก๋างป่านะครับ นอนอยู่ปื้นเก๊าไม้นะครับเนาะ ก็เหลียวผ่อป้อตางใดก็บ่มีนะครับ กุมารเป๋นน้องก็ไห้นะครับ นั่งไห้นะครับ เฮ็ดน้ำต๋านะครับ เจ้าสุวัฒน์ก็เหลียวผ่อป้อตางใดก็บ่มีนะครับ เอิ้นหาจาใดก็ได้ ก็มากึ๊ดในใจ๋ว่า เออ ร่างป้อกูต๋ายเหียก้านะครับ โดนเสือโดนหมีกาบไปกิ๋นก้านะครับ หรือว่าโดน ไปทำเปิ้นว่านกหัสดีลิงค์นะครับเนาะ กาบไปกิ๋นเหียก้านะครับ ก็ว่าอย่างใดนะครับ หลังจากนั้นก็เตียวนะครับ เซาะผ่อป้อนะครับ เตียวหาป้อนะครับ ปิ๊กมาตี้เก่านะครับ เตียวไปสักจ๋ำหล่ำก็จ๋นมาวนปิ๊กมาตี้เก่าก็ตึงหันนะครับ ก็ปากั๋นนั่งอยู่หั้นนะครับ ด้วยความตี้ว่าน้องนะครับ น้องของเจ้าสุวัฒน์นี่ไห้ตึงย่างนะครับ เจ้าสุวัฒน์กุมารก็ปลอบน้องนะครับ เออ เดี๋ยวสักกำป้อเอาปิ๊กมานะครับ หลังจากนั้นนะครับ เจ้าสุวัฒน์กับน้องค่ำลงมา ลงมานะครับเนาะ ก็เลยปากั๋นไปเซาะหาหัวมันลูกไม้นะครับ กิ๋นประทังชีวิตนะครับ จ๋นข้ามมาแหมวันนะครับ ก็มียักษ์นะครับ มีนางยักษ์ต๋นนึ่งนะครับ เตียวเซาะป่าล่าดงต๋ามปกติ ต๋ามธรรมดาของยักษ์นะครับ เซาะว่าหากิ๋นไปนะครับ เซาะกิ๋นสัตว์ป่า กิ๋นคนหลงเข้ามากั๋นนะครับ ก็ได้ยินเสียงอึมอ่ำอึมอ่ำนะครับ ของเจ้าสุวัฒน์กับน้องนะครับเนาะ ก็พกพอนะครับ นี่มันเสียงมนุษย์นะครับ เตียวเข้าไปนะครับ เตียวเข้าไปใก้แผวก็แถลงก๋ายนะครับ แถลงก๋าย ก๋ายเป๋นคนเฒ่านะครับ ก๋ายเป๋นย่าเฒ่านะครับ เตียวเข้าไปถามว่า เออ ละอ่อนสองคนนี่นะ เข้ามาอะหยังในป่าในดงนะ ป้อแม่สูเขาไปไหนหมดนะ เจ้าสุวัฒน์ก็เล่าหื้อฟังนะ หลังจากนั้นนะ นางยักษ์นี่ก็นะ ด้วยความตี้ว่ามีลูกนะ ก็เลยปาเจ้าสุวัฒน์กับน้องไปเลี้ยงนะ ปาไปหอไปกอยนะ หลังจากเอาไปเลี้ยงได้นะครับ เมินนานก็ฮักเลยนะครับ ด้วยความตี้ว่ามีลูกนะครับเนาะ ก็ฮักเจ้าสุวัฒน์กับน้องนะครับ ฮักปานลูกในต๊องนี่นะครับเนาะ ก็ฮักนะครับ เอาเปาะเอาป๋อยนะครับ อยากได้หยังก็เซาะมาหื้อ อยากกิ๋นหยังก็เซาะมาหื้อ ครับ สำหรับธรรมเจ้าสุวัฒน์กุมารเขียวสองม่อนผูกตี้สอง ก็จบลงเพียงเท่านี้ครับ สำหรับพระธรรมเทศนาในการสรุปธรรมของสามเณรก็จบลงไปเนาะ เรื่องของเจ้าสุวัฒน์เขียวสองม่อน ปี้ป้อฟังกำเมียใหม่เนาะ ครับ ฟังกำเมียใหม่แล้วก็บ่ห่วงลูกห่วงเต้า ฟังกำล้ำไป เอาลูกไปป่อยในป่า เป๋นจาอั้นไป ผูกนี้ก็สรุปประมาณนี้ ครับ ก็จะเป๋นจาใดต่อ ศรัทธาก็ติดต๋ามฮับฟังแหมใหม่ สัปดาห์หน้าวันอังคาร รายการธรรมะบันเทิงใจ๋จัดอยู่ 2 วัน วันจันทร์และวันอังคาร วันจันทร์เป๋นก๋านบรรยายธรรมะทั่วไป วันอังคารก็จะเป๋นก๋านเตสนาธรรมแบบปื๊นเมืองนะ ต๋อนตะกี้นี่มีศรัทธาโทรศัพท์เข้ามา สามเณรสองสามสายเนาะ ต๋อนนี้จะเปิดแล้วเนอะ จัดรายการแล้วละ สรุปธรรมแบบร้อย เจริญปอน ไหว้สาพระอาจารย์เจ้า ธรรมะสวัสดี ชัดเจนดีก่อต๋อนนี้ โอ้ย คำเทศน์คำบ่ได้ยินแต่คำมันยังเจ้าโจ้โจ้ได้ เออ หลุดเหียกะ เจ้า หลุด จบมาแล้ว จบมาละ จ้ะ อนุโมทนาเนอะ สาธุ จ้ะ จ้ะ เจริญปอน อ้าว สายต่อไปแม่ไลเหรอ เจ้า ชัดเจนแล้วเนาะ ตันอยู่เนาะ อ้าย แต่ว่าได้ฟังต๋อนนี้เนาะ อันเศรษฐีเนี่ยมันลวกไปลวกเนี่ย มันฟังกำเมียใหม่เนาะ ฟังกำเมียใหม่ เออ แล้วก็ฮักกั๋นแต่งกั๋น โอ้ เอาไปอู้ไปซอยบ่ นั่นน่ะ เศรษฐีมันไม่เอาเนี่ยว่ะ บางทีก็จ้วยกั๋นห้ำสอนเนาะ ก็หากั๋นดู มันตึงจั่งมีนะ เมียใหม่ ผัวใหม่นี่ ความฮักความหลงมันบังต๋า ปิดต๋า บังต๋า หยังก็ เนี่ยได้อะ บ่เกิดเถิงลูกเถิงเต้าเนาะ แม่เนาะ เออ เมา งานใหม่ มาหน้าเมียมันจะเข้าหัวนะ นั่นเนาะ เออ สุดท้ายก็คงจะอันนั้นเนาะแม่เนาะ นั่นน่ะ แม่น่ะ อย่างเรื่อง อย่างแล้วไปเนี่ยจ้ะ จะเป๋นจาใดต่อก็ฟังกั๋นแหมใหม่ แม่ไลเนาะ ก็เสียดายว่า โอ้ ต๋อนนั้นได้ฟังกำนี้ ได้ฟังกำนี้เนาะ เออ ยังบ่ได้ฟังแล้วเนาะ เกือบได้ฟังเลยอะ แจ้งสถานีแล้วล่ะแม่ เปิ้นแก้หื้อละ นี่กะอันเพลงเนี่ยกะ เออ ก๋ำลังใจ๋นะเจ้า อนุโมทนา สาธุ สาธุ แม่ไล เจ้า สาธุ อ้าว สายต่อไป เจริญปอน จากตางใด เจริญปอน ยังบ่ติดเนี่ย เจริญปอน เนี่ยมากลายเป๋นพักสายไปเนี่ย อ้าว เจริญปอน อ้าว จากตางใดโยมแม่ ดอยหมอกเนาะ อ้าว แม่อุ๊ยเขียวเหียก่ะ เนาะ สายประจ๋ำเนาะ แม่อุ๊ยเนาะ สบายดีบ่ ขอใจ๋สบาย ก๋ายสบายปอก่ะแม่ น่ะ ต๋อนแรกแม่เนาะแม่ ก็แก้ละ แก้ไขละ มาดีต๋อนเตศน์ธรรมนี่เนาะ ติ๊ดหน้าแก้ตั๋วใหม่ ติ๊ดหน้า โยมแม่ แม่อุ๊ย ฮักษาสุขภาพตวยเน่อ นอนหลับนอนหยัง สร้างความอบอุ่นแก่ร่างก๋าย อนุโมทนา สาธุ สาธุ เจริญปอน โอ้ จากดอยหมอก สายต่อไป เจริญปอน เจ้า สาธุเจ้า โยมแม่สุแก้วกะ กะว่า จะว่าตางใด แม่น้อมต้าจ๊างเนาะ เจ้า แม่น้อมต้าจ๊าง เวียงหนองล่องเนาะ ต้าจ๊างเนาะ เจ้า ลูกธรรมม่วนจ้ะ เป๋นได้สามเณรเตศน์ธรรม ครั้งแรกเนาะ ผูกตี้สองเนาะ สัปดาห์นี้นะ ติ๊ดหน้าก็เอามาตอบแหม แม่น้อมฟังแต่เจ๊าละก่ะ ฟังแต่เจ๊าล่ะ อนุโมทนา นอนฟังเด้อ ต๋ามสบายแม่ จะนั่งจะนอน จะยืนจะเมิบจะเลิกก็ต๋ามใจ๋ แต่ถ้ามาวิหารนี่ได้อะเนาะ แต่ถ้ามาในวิหารได้ ฟังม่วนดี อนุโมทนาแม่น้อม เจ้า เสียดายเนาะ วันนั้นไปเจอกั๋นจ้ะ น่ากะ ไปคนละเวลาเนาะ ไปวันตี้ 6 เจ้า วันตี้ 11 มาก่อ มากะแม่ แต่จะไปต๋อนบ่ายเนาะ แม่งายมีนัดหมออยู่ หมอนัด เจ้า ทำฟันกะ เนี่ยฟัน กับเขี้ยวกับกางนั่นน่ะ เจ้า อนุโมทนา สาธุ สาธุ 0963458026 เจริญปอน สายต่อไป ติดละเน่อ 919 เจ้า เจ้า ต้านพระครูเจ้า แม่สุแก้ว ศิลปร สิทธิอะ บ้านห้องละปูนเน่อ ตะกี้ติดแล้วก็หลุดไปเหีย เดี๋ยวแม่ถ้าจะหลั่นกดพักสายก้า หันมันกดเขียนว่าพักสาย เจ้า อ๋อ เดี๋ยวนี้ผูกข้อสองแล้วเนาะ ผูกสองแล้วแม่ โอ้โห เปิ้นเป๋นต๋นบุญ องค์บุญ เตวดาคุ้มครอง เปิ้นมีญาติ เปิ้นเอ็นดูเอาไปเลี้ยงเนี่ย เนี่ยคนน่ะรอดต๋าย เพราะบุญเปิ้นนักนะเจ้า แม่นละโยมแม่ วันนั้นต้านพระครูมาวัดสันเหมืองนี่กะ มาโยมแม่ มาช่วงบ่าย แม่สุแก้วหมอนัดเนี่ยเนาะ ไปหาหมอโฮงบาล บ่ได้ไปปะต้านพระครูสักกำ บ่ได้ไปกราบต้านพระครูสักกำเน่อ อันนี้ก็จะไปปากตางเจริญโยมแม่ ไปช่วงบ่ายนะ เจ้า เนาะแม่ หมอนัดไปผ่า แล้วก็เลยบ่ได้ไปหา บ่ได้ไปกราบ ผ่าหยังโยมแม่ ผ่านิ่วในถุงน้ำดีเจ้า โอ้ อันนี้ก็เอาออกไปแล้วเมินละ มีดีอะเนาะ ฮะแม่ เอาตั้งชมรมคนบ่มีดีเนาะ บ่มีดีเลยเนาะ กิ๋นมันก็บ่ได้นะ กิ๋นหยังมัน เปิ้นว่า นัดไปผ่า แล้วเปิ้นจะได้นอนด้วยกะเจ้า อ๋อ เจียงใหม่นั่นแหละเจ้า ได้ผ่าแต่กะก็ว่าผ่าแล้ว โยมแม่ ใช่ จะผ่าวันตี้ 16 อ๋อ ผ่าเนี่ย ใจ๊กล้องเอากะ บ่ใจ๊กล้องเอา โอ้ ไอ้เจ้า สบาย 2-3 วันก็ปิ๊กได้ละ เออ เปิ้นว่านอน 2 คืนก็ได้ปิ๊กแล้ว ไอ้เนาะ แล้วก็ว่า เออ ว่าเปิ้นว่า โอ้ เปิ้นก็มีก๋านมีงานตี้วัด อ้าย อันนะ เปิ้นงานหลวงปู่ดอยว่า บุญบ่เถิงก็บ่ได้หวองเขาควาย เออ จักหวองเขาควายตังหวองเนาะ นังเลยไปปะไปปบอยู่กั๋นเนาะ นังไปวัดประจ๋ำอยู่กั๋นเจ้า อ้าว เอาไว้โอกาสหน้าโยมแม่ เจ้า เอาสุขภาพก่อน เอาสุขภาพก่อน เจริญปอน สาธุเน่อ โลกเป๋นลาภอันประเสริฐ อันนี้มันมาขัดมาขวางเฮาเหีย เจ้า ธรรมดาโยมแม่ อนุโมทนาเน่อ เจริญปอน เจ้า ค่ะ อ้าว สายต่อไป ธรรมะสวัสดีเน่อ ไหว้สา แม่อ่อนคงเปา จำตองเจ้า อ๋อ โยมแม่ละอ่อน ฟังตั้งแต่เก๊ามาละก่ะ อันก็มาห้ามบ่ได้ฟัง อันนี้อัน ห้อยวันนี้นะ ว่าห้อยวันค่ำเนี่ย อัน พอดีอันเนาะ แต่เจ๊าก็อันตี้อันข้าวอันทหารตั้งแต่แม่ดูลูกมันไม่ห้อย แล้วก็มาทำทำมา มาแต่ห้อยมา มาห้อยกับสองคนนี่แหละ มันจ่ายหนาวก็โยมแม่ เอ็นดูว่าลูกไปปล่อยกับหมา แม่ก็มาแต่ไม่ห้อย เดี๋ยวมันย่างจะ เอ็นดูมันไปไหนก็ไปส่ง ไปส่ง ธรรมดาเนาะ ไปบ่เบียร์มันเนี่ย เออ มันล่อนตั๋วลูกบ่าวไปบ้านโศกเนาะ ไปแล้วไปก้นไปเป๋นน้ำลายฟูมปากมา มาส่งแม่ห้อยมาห้อย เอากำมาตึงหั้นนะก่ะ ปล่อยมันเกิดเป๋นคนเนาะ ว่า เออ คนไหนเบียร์มันเป๋นเวร มันจะเห็นว่าจะตอนถูกไหมล่ะ ดีจะดีว่ามันรู้ก่อน เตี้ยเขาก็เบี้ยหนูมาไปกาบไปกิ๋นเนาะ หลายอย่างเฮ้ย นอนกับแม่น่ะ ก็บ่ฮู้เนาะ แล้วก็ ก็บ่ฮู้แหละ เขาก็ว่ามันมาตอนเมื่อกี้ มันมากันแน่ เพราะแม่จองมันฮู้ก่อนเนี่ย กำจ้ะ แล้วพอแบบบ่ฮู้ก่อน มันฮู้ก่อน ขอฮ้องมันเอา อู้อย่างนั้นมันก็ยังก็มันฮู้ก่อน ฟังก่อน เคยได้เลี้ยงเนาะแม่เนาะ ธรรมดาละ เจ้า ก็ยินดีเน่อโยมแม่ ซื้อปอกคอมานะ ซื้อมาแต่ตี้นี่มานะ ใส่มัน มันเหมือนตาย แล้วตึงวันตึงคืนก็ไปซื้อ แล้ววันนี้มีใจ๋ซื้อปอกคอมาใส่มัน อยู่สักกำกะ น่ะ อย่างคนเฮาเนี่ยกะแม่จะกิ๋นหยังก็เข้าใจ๋กิ๋น อย่างเงี้ย หยังก็เข้าใจ๋เยียะ โอ้ เหมือน บ่มีบุญขึ้นมา ขอจะแป๋งเฮือนแป๋งหยังหื้อ มันจะได้เอาไป กองอันนี้เก็บใส่ เก็บใส่ ตึงเข้าตึงของ ทีวี ตู้เย็น ยัดเข้าใส่ตานหื้อนะ สุดท้ายปู๋จาปิ๊กหื้อหมดอะ แม่น ตอนอยู่เนาะ เออ เป๋นเตื้องเฮาหรอก ลำๆ ยังมาเมื่อกี้มันก็ ต๋อนยังคนเนี่ย ทำบุญก็ทำเนี่ย เออ ก็ได้ตู้เย็นใหม่สักอันก็ปอว่า อันนั้นน่ะใหม่อยู่ อย่าไปซ่อม ไปกลัวเที่ยงก็แตงเอา อ๋อ ใช้อันเก่านี่แหละ มัน อันนี้ ไปแปลงชื่อ ไม่ต้องแปลงเนาะ อนุโมทนาโยมแม่ จะหมดเวลาแล้วเนาะ คนน้อยเนาะ เจริญปอน อยู่ดีมีสุขเนาะ กั๋นกู้กู้กู้คน เจริญปอน เจ้า เจ้า สาธุ สาธุ ของฮักของเลี้ยงเนาะ ธรรมดา ความพลัดพรากจากของไม่เป็นที่รักที่พอใจก็เป็นตุ๊กข์ พลัดพรากจากของฮักของเจริญใจ๋ก็เป็นตุ๊กข์ บทสวดทำวัตรสวดมนต์ เออ เดี๋ยวมันก็น่าฮักแต๊ก่ะเนาะ ต๋ายไปก็ยังว่า เอ้ย จะเหมือนเฮาจะได้เลี้ยงมัน บางทีมันก็เป๋นฮู้ เป๋นญาติเป๋นหยังเฮาบ่ฮู้ แต่ก่อนเฮาก็บ่ใจ้ฮู้ เฮาก็เลี้ยงมันไป ก็ถือว่าดีแล้วตี้เฮาได้เลี้ยง เลี้ยงมันจ๋นสุดนะ สำหรับคนเลี้ยงสัตว์นะ บ่ใจ้ว่าขาดความรับผิดชอบ บางคนนี่ อ้ออ้อยต๋อนมันน้อยเนาะ ยามน้อยใค่ได้มันกอง เปิ้นบอกประกาศฉีดวัคซีนคุมก๋ำเนิด อาจจะฉีดจะทำหมันย่ำเอาไป ก๋ำลังตั๋วเก่าเลี้ยงปอบ่กุ้ม ปล่อยปละละเลย เปิ้นประกาศ บ่ฮู้กี่เตื้อต่อกี่เตื้อ บ่ไป บ่ฮู้หน้าต๋าใส่ เออ บ่กอง แหมสักวาง เดือน 4 เดือน 5 อ้าว อ้าว เอา เอา เอานะ แมวปู่แมวแม่ แมวแม่รำคาญ อ้าว อ้าว อะนะ ปู่สามแม่สี่ว่ะ โอ้ เลี้ยงกุ้มก่ะ ไปไหนอะ ปล่อยวัดเอีย เอาไปปล่อยแพะปล่อยปลาเอีย เออ แบบเนี้ย เป๋นป้านางเสือ ป้านางแมวไปเหีย โอ้ ก็จัดเป๋นดีอินดูเนาะ เนี่ย ศรัทธาญาติโยม ถ้าเกิดจะเลี้ยงสัตว์เนาะ เฮาก็เลี้ยงเนี่ยแหม ถ้ามันไปอันนี้เฮาก็ มันตึกของมันอะ ใผทำอันใดไว้ก็ได้ฮับผลของกรรมนั่นน่ะ บ่เปิ้นว่าตั๋ว บ่ว่าสัตว์เดรัจฉาน มันก็ฮับวิบากของมัน นะ ก็โดยเฉพาะคนตี้เลี้ยงนี่กะ เนี่ย แล้วก็บ่มีความฮับผิดชอบ มีความซื่อสัตย์ในตั๋วเก่า เนี่ย ก็ป่อยมันหื้อแผ่อยู่หั้นนะ เออ แล้วก็เลี้ยงบ่กุ้ม เลี้ยงนี่ บางทีเปิ้นประกาศก็ยังบ่เอาไป สละเวลาไป มันก็ตั้งมานขึ้นมา ต๊องมา เนี่ย เกิดออกมา มีปู่พ่องแม่พ่อง งามงามพ่อง นะ เอาไปป่อย มันดีนะ วิบาก วิบากคือตั๋วส่งผล เนี่ย มันจะส่งหื้อตลอดอะ มันจะฮู้มัน ยามใดเวลาใด นะ แต่เฮาเลี้ยงแล้ว โอ้ มันมาจะอั้น เฮาก็ ต๋ามกรรมมันน่ะ ก๋านกระทำ ทำอันใดไว้ย่อมได้รับผลของกรรมนั้นไป นะ ทำดีได้ดี ทำชั่วได้ชั่ว อนุโมทนาโยมแม่อุไรวรรณ สันติการ โยมแม่ฮับฟังจากผ่านตางก๋านไลฟ์สดตางเฟซบุ๊กเนาะ ต๋อนนี้เวลา 19 นาฬิกา 55 นาที เบอร์โทรศัพท์ 096 345 8026 ต๋อนนี้เวลาแหม 5 นาที ศรัทธาญาติโยม แหม 5 นาที โทรศัพท์เข้ามากั๋นได้อยู่ ต๋อนนี้ก็ว่างอยู่ เนี่ย ช่วงนี้ก็ยังว่าเนาะ ในสื่อในโทรทัศน์ต่างๆ เปิ้นก็ลงเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นกับบ้านกับเมืองเฮาบ่าเดี่ยวนี้ อพยพจาวบ้านจาวจองตึงสองประเทศ นะ เขมรก็คนของเขา บ้านเฮาก็คนของเฮา ทหารก็มีหน้าตี้ออกรบปกป้องดินแดนอธิปไตย ก็ส่งก๋ำลังใจ๋กั๋นไป เปิ้นฮ้องว่าหยังก็ ยามศึกเฮาฮบ ยามศึกเรารบ ยามสงบเฮาเล่าขวัญ ใจ้ไหม เราต้องพัฒนา แต่ยามสงบเฮาเล่าขวัญเมานะ ดีนะ เออ ฮักกั๋นแปงกั๋นนะ ความสามัคคีอะ มันตึงดีนะ ศรัทธา เนี่ย เอาใจ๋เปิ้น เอาใจ๋ตั๋ว ก็เหมือนเสมือนบ้านของเฮานี่แหละ เป๋นหมดเนี่ย สี่ภาค เหนือ ออกใต้ เหนือตกออกใต้ อีสานหมู่นี่ ก็ถือว่าเป๋นคนไทยตึงหมดเนาะ รวมกั๋นเป๋นชาติไทยหรือสยามประเทศ แต่ก่อนนี่เป๋นประเทศสยามเนาะ ธงแต่ก่อนนี่เป๋นฮูปจ๊างเหรอ เดี๋ยวเป๋นธงสามสี เฮาว่าธงไตรรงค์ เป๋นธงสามสี ตี้ปรากฏอยู่ก็คือชาติ ศาสนา พระมหากษัตริย์ สถาบันทั้งสาม ตี้ยังหลักลึกในจิตใจ๋ของเฮา ก็ตระหนักในความภูมิใจ๋ในความเป๋นไทยเฮา ในความเป๋นเอกลักษณ์อัตลักษณ์ แต่ละท้องถิ่นก็อาจจะแตกต่างทางประเพณีวัฒนธรรม แต่ว่าเฮาก็อยู่ภายใต้รัฐธรรมนูญเดียวกั๋น อย่างในวันตี้ 10 วันพรุ่งนี้เนี่ย ก็เป๋นรัฐธรรมนูญอันเป๋นแบบแผน เป๋นกฎหมายสูงสุดตี้เฮาใช้ปกครองประเทศร่วมกั๋น หื้อเกิดสันติวิธี มีไมตรีจิตต่อกั๋น เป๋นแบบแผนตี้ยึดใจ๊วันรัฐธรรมนูญ 10 ธันวาทุกปี๋หรอก วันตี้เปิ้นพระราชทานหื้อ พระราชทานรัฐธรรมนูญ ก็หื้อเฮาตังหลายได้ตระหนักเถิงความฮัก ความสามัคคีกลมเกลียวของคนในชาติ บ่ไปทำผิดทุจริตคอร์รัปชัน บ่ไปปาณาติบาต บ่ไปลักไปจกคอร์รัปชัน มันเป๋นปัญหาระดับโลก บ่เดี่ยวบ่ใจ้ระดับชาติ ระดับโลก เพราะทั่วโลก บ่าเดี่ยวนี้ตระหนักเถิงก๋านปราบปรามทุจริต คอลเซ็นเตอร์ บ่อนคาสิโน อย่างแหมนะ เนี่ยก็แก๊งคอลเซ็นเตอร์น่ะเนาะ โดยเฉพาะ บ่ว่าในประเทศนอกประเทศอะ ก็ต้องเป๋นหูเป๋นต๋า บางทีเฮาบ่ใจ้ฮู้หรอก มันมาเจ้าตี้หั้นตี้นี่ ตางข้างบ้านพ่อง ตกเหนือออกใต้พ่อง บ่ใจ้ฮู้เขาเจ้าแล้วเขาเยียะใดปะล่ำอะเนาะ โดยเฉพาะต่างชาติ ต่างชาติมีนอมินี มีอย่างเนี้ย ลักเอาทำผิดกฎหมายเขามา เอามาหลอก ป้ออุ๊ยแม่อุ๊ย ศรัทธาญาติโยมเฮาเสียเงินเสียทอง เดือดร้อนกั๋นไปไขว่บ้านไขว่จอง จึงต้องตั้งโทษประหารนะ มื้อนี้เนาะ มันถึงจะหลาบ ก็ติดต๋ามกั๋นต่อนะ รายก๋านธรรมะบันเทิงใจ๋ ก็ขออำนวยอวยพรหื้อศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน รักษาสุขภาพในช่วงอากาศหนาวนี้ตวย อากาศจะลดมาในวันตี้ 13 14 15 นี่นะ เปิ้นแจ้งเตือนนะ ก็ดูแลรักษาสุขภาพ รักษาความอบอุ่นของร่างกายตวยนะ ก็ขออำนวยอวยพรหื้อนะ ทุกท่านอยู่ดีมีสุข สุขภาพแข็งแรง ก๋านแสดงพระธรรมเทศนาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอนเน่อทุกคนทุกท่าน ธรรมะสวัสดี ปะกั๋นใหม่สัปดาห์หน้า เจริญปอน